ఏ హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ కన్నా మీరు చూస్తున్న దీని యూట్యూబ్ ఛానల్. ఐ రిక్వెస్ట్ ప్లీజ్ సబ్స్క్రైబ్ దీని ఛానల్. ఫ్రెండ్స్ వీళ్ళకి వెళ్తే ఈరోజు వచ్చేసి ఎక్సోర్ వచ్చేసి మనము అన్బాక్స్ చేయబోతున్నాం. హెల్మెట్ వచ్చేసి దీని కాస్ట్ ఏంటి, దీని డిజైన్ ఎలా ఉంది ఒకసారి చూడండి మీరు కూడా. ఇది నేను ఆఫ్లైన్లో కొన్నాను అనమాట, ఇక్కడ హైదరాబాద్లో కొన్నాను దీన్ని. ఈ కాస్ట్ వచ్చేసి 5000 రూపీస్. అసలు ఇది 5000 రూపీస్ పడుతుందా లేదా చూస్తాం. అయితే ఇది వచ్చేసి బిల్ అనమాట. బిల్ చూడండి ఫస్ట్, మీరు బిల్ చూసారంటే బిల్ ఉంది కదా, ఇది బిల్ అనమాట. సో బిల్ అయితే పక్కన పెట్టేస్తే దీని యొక్క హెల్మెట్ వరల్డ్ అని ఉంటుంది అనమాట హైదరాబాద్లో. అయితే ఇదే మోడల్ నేను డైనమిక్ రైడర్స్ ఉంటుంది కదా, డైనమిక్ రైడర్స్లో అడిగితే ఎంత పడిందంటే డైనమిక్ రైడర్స్లో దీని కాస్ట్ 6000 చెప్పారనమాట. అంటే దీని డిజైనింగ్ యూనిక్ డిజైనింగ్ ఉంటుంది చూడటానికి. చూడండి చాలా బాగుంది కదా డిజైన్. దీంట్లో ఏమేమి ఉన్నాయి ఏంటది కూడా నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీని యొక్క ఫీచర్స్ అయితే మెయిన్గా చెప్తాను నేనైతే. సో దీని ఫీచర్ గురించి మాట్లాడుకుంటే ఫస్ట్ ఆఫ్ ఆల్ దీని డిజైన్ చూద్దాం. ఒకసారి డిజైన్ చూడండి ఎలా ఉందో, సూపర్గా ఉంది కదా లుకింగ్ అయితే మాత్రం. ఇక్కడ చూస్తే బ్రాండ్ నేమ్ అయితే ఇవ్వడం జరిగింది. ఇవి వచ్చేసి సర్టిఫికేట్స్ అనమాట మనకు, అంటే అప్రూవ్డ్ సర్టిఫికేట్స్ అని చెప్పొచ్చు ఒక విధంగా చెప్పాలంటే. సో డిజైనింగ్ అయితే చాలా అంటే చాలా సూపర్ లుకింగ్ అయితే ఉంటుంది అనమాట. ఇది 100 క్లియర్గా నేను చూపిస్తాను మీకు సినిమాటిక్ సీన్స్లలో. ఒకసారి చూసేయండి. సో ఫ్రెండ్స్ ఇక్కడ చూసారంటే మీరు ఏరో డైనమిక్ డిజైన్ ఇవ్వడం జరిగింది. ఇక్కడ వచ్చేసి యాక్సర్ అనే నేమ్ అయితే ఇవ్వడం జరిగింది, బ్రాండ్ నేమ్ అయితే ఇవ్వడం జరిగింది. మెయిన్గా స్పెషల్ చెప్పాలంటే ఇక్కడ చూసారంటే దీని యొక్క లుకింగ్ అయితే ఫ్రంట్ వచ్చేసి మనకు ఒక స్టిక్కరింగ్ కూడా ఉంది. ఆ స్టిక్కరింగ్ రిమూవ్ చేద్దాం. దానికంటే ముందు దీని గురించి ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ చూసారంటే సైజ్ వచ్చేసి ఎల్ సైజ్ అనమాట. అక్కడ మనకు కలర్ ఎల్ ఇచ్చారు కదా, ఎల్ సైజ్లో ఉంటుంది. అంతేకాకుండా దీంట్లో మెయిన్ ఏంటంటే బ్లూటూత్ని మనం కనెక్ట్ చేసుకోవచ్చు, అంటే బ్లూటూత్ స్పీకర్స్ని మనం ఆటోమేటిక్ కనెక్ట్ చేసుకోవచ్చు. దీంట్లో ఆ యొక్క స్పేస్ని అయితే మనకైతే దీంట్లో క్రియేట్ చేయడం జరిగింది. అదొక మంచి విషయం. ఇక్కడ చూసారంటే ఏరోడైనమిక్ డిజైనింగ్ ఇవ్వడం జరిగింది. అంతేకాకుండా యాక్సర్ బ్రాండ్ నేమ్ అయితే ఇవ్వడం జరిగింది. సో చాలా మంచి ఫీచర్స్ అయితే ఉన్నాయి దీంట్లో వచ్చేసి. సో లుకింగ్ అయితే చూడండి ఒకసారి, చాలా అంటే చాలా క్లాసిక్ లుకింగ్ అవుతుంది. సో దీంట్లో చాలా ఉన్నాయన్నమాట సేమ్ మోడల్స్లోనే, అంటే బ్లూ ఇంకా చాలా డిఫరెంట్ కలర్స్ అయితే ఉన్నాయి. అవన్నీ ఒకసారి స్క్రీన్ పైన మీరు చూస్తుంటే అర్థమవుతుంది. సో అలాంటి కలర్స్ ఉన్నాయి. ఇవి వచ్చేసి మనకి స్టిక్కర్ అయితే ఇవ్వడం జరుగుతుంది. కామన్గా మనకు వచ్చేసి ఇక్కడ స్టిక్కర్స్లో వచ్చేసి ఒక బ్రాండ్ నేము, అంతేకాకుండా బ్లడ్కి సంబంధించినటువంటి ఏ గ్రూప్ అనేది దానికి సంబంధించిన స్టిక్కర్స్ అయితే ఇవ్వడం జరుగుతుంది. మనం స్టిక్ చేసుకోవచ్చు బైక్ పైన కానీ, లేదంటే ఎస్పెషల్లీ హెల్మెట్ పైన స్టిక్ చేసుకోవచ్చు అనమాట. చాలా బెటర్ మనకు ఉంటుంది. సూపర్. లోపల అయితే మాత్రం క్వాలిటీ పరంగా మాత్రం సూపర్ అంటే సూపర్ అని చెప్పొచ్చు. చాలా అంటే చాలా బాగుంది. మనకు హెడ్కి అయితే చాలా ప్రొటెక్ట్ అయితే ఇవ్వడం జరుగుతుంది. ఎటువంటి ప్రాబ్లం అయితే ఉండదు ఈ హెల్మెట్ ద్వారా. ఈ హెల్మెట్ వాడే వాళ్ళకైతే చిన్న ప్రాబ్లం అయితే రాదు, ఒకవేళ ఎంత పెద్ద యాక్సిడెంట్ అయినప్పుడు కూడా. ఇక్కడ చూసారంటే అపెక్స్ ఉంది కదా, అది వచ్చేసి యూరోప్ కంట్రీస్ సర్టిఫికేటెడ్. ఇది వచ్చి డాట్ వచ్చేసి యూఎస్ఏ. ఇక్కడ చూసారంటే ఈసీఈ ఉంది కదా, అది వచ్చేసి మన ఇండియన్ సర్టిఫికేట్ అనమాట. అంటే అన్ని గవర్నమెంట్ దగ్గర నుంచి ఇదైతే సర్టిఫికేట్ అయితే తీసుకోవడం జరిగింది అనమాట ఎక్సర్ వచ్చేసి. అందుకని ది బెస్ట్ అని చెప్పొచ్చు. 5000 రూపీస్లో హెల్మెట్, ది బెస్ట్ హెల్మెట్ ఏదైనా ఉందంటే ఇది అని చెప్పొచ్చు అనమాట. సో అందువల్ల నేను దీనైతే నేను సెలెక్ట్ చేసుకోవడం జరిగింది. చూడండి బ్యాక్ సైడ్ కూడా మనకు వెంటిలేషన్ కూడా చాలా మంచి వెంటిలేషన్ అయితే ప్రొవైడ్ చేయడం జరిగింది. సో దీనైతే నేను పెరికేసాను. దీని యొక్క లాక్ సిస్టమ్ గురించి చాలా అంటే ఎక్సలెంట్ లాక్ సిస్టమ్ అయితే ఇవ్వడం జరిగిందన్నమాట. హైలీ ఇంపాసిబుల్, ఆటోమేటిక్గా ఊడిపోవడం అనేది. అంతేకాకుండా మనకు ఎక్కువ లైఫ్ కూడా వచ్చే అవకాశం ఎక్కువ ఉందన్నమాట ఇలా ఇవ్వడం ద్వారా. ఇక్కడ చూసారంటే మనకు మెటల్తో ఇవ్వడం జరిగింది. మనకు లాక్ సిస్టమ్ వచ్చేసి చాలా సింపుల్గా అయితే లాక్ చేసుకోవచ్చు. అంటే ఫస్ట్ చూస్తే కన్ఫ్యూజ్ అవుతారు, కాబట్టి ఒకసారి దానికి అలవాటు అయితే మాత్రం చాలా అంటే చాలా సూపర్ బ్లాక్ సిస్టమ్. హైలీ ఇంపాసిబుల్, అది ఊడ రావడం చాలా ఇంపార్టెంట్. క్వాలిటీ కూడా చాలా అంటే చాలా మంచి క్వాలిటీ అయితే ఇవ్వడం జరిగింది. మీరు ఇక్కడ చూసారండి రెడ్ కాంబినేషన్తో బటన్ అంది ఇవ్వడం జరిగింది, ఒక చిన్న థ్రెడ్ లాంటిది. సో చాలా అంటే చాలా లుకింగ్ అయితే బాగుంది. క్వాలిటీ పరంగా అయితే ప్రీమియం క్వాలిటీ, హైలీ నాకైతే చాలా అంటే చాలా బాగా నచ్చింది అనమాట. ఎస్పెషల్లీ ఈ డిజైనింగ్ అయితే చాలా నచ్చింది. చాలా డిజైన్స్ అయితే ఉన్నాయన్నమాట సేమ్ ప్రైస్లో అయితే. సో దీనికోసం నేను దాదాపుగా ఎన్ని షాపులు తిరిగాను మీకు తెలుసు. మీరు చూసింటారు ప్రీవియస్ వీడియో వచ్చేసి హెల్మెట్ కోసం వెళ్ళింది. సో హైదరాబాద్లో తీసుకోవడం జరిగింది కదా. సో దానికి సంబంధించి లింక్ అయితే నేను కింద ప్రొవైడ్ చేస్తాను. ఇవి వచ్చేసి వెంటిలేషన్ అనమాట, మనకు ఎయిర్ అయితే లోపల రావడానికి మన హెడ్కి అందు. సో
ఇది చూసారంటే లోపల ఇంకా వచ్చేసి మనకు సన్ గ్లాస్ కూడా ఒకటి ఉంటుందన్నమాట. మనకు అంటే తెలుసు కదా మనకు సన్ గ్లాస్ టైప్ ఎలా ఉంటుందో అలా అంటే లోపల ఇంకొకటి ఉంటుంది అనమాట. అంటే మనకు డబల్ ఉంటాయి అనమాట మనకి వచ్చేసి. దీని పర్ఫార్మెన్స్ కూడా చాలా బాగుంది. మనకైతే నేను చూసారంటే దీనికి మనకు ఒక సైడ్ బటన్ అయితే ఇవ్వడం జరిగింది, మీరు చూసారు ఇక్కడ. ఫ్రెండ్స్ మీరు ఇక్కడ చూసారంటే ఇక్కడ ఒక బార్డర్లా ఉంది కదా మొత్తం వైట్ కలర్లో, అది వచ్చేసి మనకు యాంటీ ఫాగ్ అనమాట. అంటే ఫాగ్ ఉంటుంది కదా, మీరు గమనించారంటే హెల్మెట్ పెట్టుకున్నప్పుడు బ్రీత్ చేసినా కానీ మనకు ఫాగ్ అయితే వస్తూ ఉంటుంది అనమాట. బ్రీత్ ఎప్పుడైతే మనం శ్వాస వదులుతామో ఆ టైంలో వచ్చేసి ఆ ఫాగ్ అనేది మనకి గ్లాస్ పైన రావడం జరుగుతుంది. బట్ ఇది మాత్రం యాంటీ ఫాగ్గా పనిచేస్తుంది అనమాట. మనకైతే బ్లర్ కావడం కానీ ఫ్రంట్ అలా అవుతుంది కదా, మనకు చలికాలం గమనించినా కానీ అలా ఉంటుంది మనకు. సో అలాంటి ప్రాబ్లం అయితే దీంట్లో అయితే రాదనమాట. అదొక మెయిన్ దీని యొక్క ఫీచర్ అని చెప్పొచ్చు, ఎక్సలెంట్ ఫీచర్ అని చెప్పొచ్చు. ఒక విధంగా చెప్పాలంటే మాత్రం సూపర్బ్ అని చెప్పొచ్చు. సో యాంటీ ఫాగ్ అనేది మాత్రం ఇది దీని యొక్క ఓవరాల్గా చెప్పాలంటే మాత్రం ఎక్సలెంట్ అని చెప్పొచ్చు. దీని ఫీచర్స్ పరంగా కానీ క్వాలిటీ పరంగా కానీ. ఇది చూసారు లెఫ్ట్ సైడ్ బటన్ ఉంది కదా, ఆ బటన్ వచ్చేసి ఈ లోపల ఉన్నటువంటి మనకు వేజర్ అయితే ఉందో అది వచ్చేసి మనకు అప్ డౌన్ అవుతుందన్నమాట. అంటే పైకి కిందికి మూవ్ అవుతూ ఉంటుంది మనకు. దాన్ని మనం వెనక్కి ముందుకనే కొద్దీ ఇది పైకి కిందికి వస్తుంది అనమాట. చాలా లుకింగ్ అయితే చాలా బాగుంది కదా, సూపర్ ఎక్సలెంట్ లుకింగ్ అయితే ఉందన్నమాట. నాకైతే చాలా అంటే చాలా బాగా నచ్చింది నిజంగా చెప్పాలంటే. చూడండి రెండు అయితే మనకు వెజర్స్ అయితే రెండు ఉంటాయి అనమాట, ఫ్రంట్ ఒకటి బ్యాక్ వచ్చి. ఇంకా మెయిన్గా చెప్పాలంటే ఇక్కడ చిన్నకి అయితే మనకు ఒక క్లాత్ ఇవ్వడం జరిగింది. అంతేకాకుండా మనం మైక్ పెట్టుకోవడానికి అక్కడ ఒక సెటప్ అయితే ప్రొవైడ్ చేయడం అనమాట. దాంట్లో ఏంటంటే ఆ హోల్లో మన నుంచి మైక్ వైర్ అయితే తెప్పించుకోవచ్చు, మనం మైక్ అయితే పెట్టుకోవచ్చు. అంతేకాకుండా ఇక్కడ చూసారంటే ఇది వచ్చేసి మనకు స్పీకర్స్, బ్లూటూత్ స్పీకర్స్ ఉంటాయి కదా, అవి చిన్న సెట్ చేసుకోవచ్చు అనమాట. ఇక్కడ ఇన్బుల్ట్కి అయితే మన సెట్టింగ్ అయితే ఇవ్వడం జరిగింది. దానివల్ల ఏంటంటే మనకు సాంగ్స్ వినడానికి ఏదైనా సెట్ చేసుకోవచ్చు, అలా దాన్ని మనం మొబైల్తో కనెక్ట్ చేసుకొని. సో దానికి ఆ డివైస్ వేరే ఉంటుంది, దానికోసం మనం అదే పనికి కొనాలన్నమాట. ఆ డివైస్ కొని మనం సెట్ చేసుకోవాలి. ఇక లోపల చూస్తే క్వాలిటీ పరంగా అయితే హైలైట్ ఎక్సలెంట్ అని చెప్పొచ్చు అనమాట. నాకైతే చాలా బాగా నచ్చినటువంటి హెల్మెట్ అని చెప్పచ్చు. ఇప్పటికే బోల్డెన్ టైమ్స్ చెప్పాను మీకు వచ్చేసి. సో ఫ్రంట్ వచ్చేసి మనకు ఎయిర్ కండిషనర్ అని చెప్పచ్చు. మనం ఎయిర్ అనేది లోపలికి వెళ్ళడానికి అయితే ఉంటుంది ఇక్కడ నుంచి ఫ్రంట్ నుంచి వచ్చేసి. అంటే మనం గోప్రో పెట్టుకున్నప్పుడు అది ఏమైతే పోదనమాట. అంతేకాకుండా పైన రెండు ఎయిర్ కండిషనర్స్ ఉంది. అంతేకాకుండా బ్యాక్ సైడ్ కూడా ఉంటుంది మనకు వచ్చేసి. ఇక్కడ చూసారంటే బ్యాక్ సైడ్ కూడా మనకైతే ప్రొవైడ్ చేయడం జరిగింది అనమాట. నేను పెట్టుకొని చూపిస్తా అసలు ఎలా ఉంటుంది. సో నేను హెల్మెట్ కొనేటప్పుడు ఒక విషయం అయితే తెలుసుకున్నాను అనమాట నేను యాక్చువల్గా అయితే. అదేంటంటే సో మీరు హెల్మెట్ పెట్టుకునేటప్పుడు ఫస్ట్ మీరు ఏం చేస్తారంటే బ్యాక్ సైడ్ నుంచి పెట్టుకోవాలి. పెట్టుకునేటప్పుడు తీసేటప్పుడు ఫ్రంట్ నుంచి ఇలా తీయాలన్నమాట. ఇక్కడ మీరు చూసారంటే నాకైతే మొత్తం ఫిట్ అయిపోయింది కదా చూడడానికి. లుకింగ్ లెఫ్ట్ సైడ్ రైట్ సైడ్ చూడండి, మీకే అర్థమవుతుంది ఎలా ఉంటుంది. మనకు వచ్చేసి కింద గడ్డం కింద వచ్చేసి ఒక క్లాత్ అయితే ఉంటుంది అనమాట. మనకి ఎయిర్ అయితే రాదు, లోపలికి రాదు. మనం మైక్లోంచి మాట్లాడేటప్పుడు కూడా వాయిస్ అనేది ఎయిర్ డిస్టర్బ్ అయితే ఉండదు అనమాట. వాయిస్కి వచ్చేసి చాలా అంటే చాలా ఎక్సలెంట్గా అయితే ఉంటుంది. అది మీరు గమనించాలి. చూసారంటే లుకింగ్ మీరు ఎలా ఉందో మీరే అర్థం చేసుకోండి. నాకైతే మాత్రం సూపర్ తోప్ ఎక్సలెంట్ అని చెప్పొచ్చు. బ్యాక్ సైడ్ కూడా చూడండి, ఇది ఫినిషింగ్ కూడా మనకు బాటమ్ ఫినిషింగ్ కూడా మంచి ఫినిషింగ్ అయితే ఇవ్వడం జరిగిందనమాట. అస్సలు నాకైతే హెల్మెట్ చూడగానే మతిపోయింది నిజంగా. ఈ హెల్మెట్ తీసుకోవాలనుకున్నా ఇదే తీసుకున్నాను నేను మొత్తానికి అయితే. దీని కాస్ట్ వచ్చేసి 5000 రూపీస్ అనమాట. సో టోటల్కి ఇది ఫ్రెండ్స్ ఇది వచ్చేసి మెకానిజం చూడండి దాన్ని. మనకు పైకి కిందికి అనుకోవడానికి అయితే ఉంటుందన్నమాట. మనకు లెఫ్ట్ సైడ్ ఉంటుంది ఈ బటన్ వచ్చేసి. కిందికి పైకి అంటే లోపల ఉన్నటువంటి ఏదైతే గ్లాస్ ఉందో అది అప్ డౌన్ అవుతుంటుంది అనమాట, పైకి కిందికి వస్తుంటుంది. సో అది మీరు గమనించాల్సిన విషయం. సో ఇక్కడ చూస్తే మీకు ఎలా ఉంటుంది, మనకంటే సన్ గ్లాస్ లాగా పనిచేస్తుంది అనమాట. లైటింగ్ అనేది మనకు తెలుసుగా, సన్ గ్లాస్ పెట్టుకుంటే ఎలా ఉంటుందో అలా ఉంటుంది డే టైంలో వచ్చేసి. అది నైట్ టైంలో వర్క్ కాదు కదా, అందుకని మనం ఏంటంటే వైట్ యూజ్ చేసుకుంటాం నైట్ టైం అయితే, అలా ఉపయోగపడుతుంది. సో ఫిట్టింగ్ అయితే లోపల అయితే చాలా బాగా ఫిట్ అయిందనమాట. హెల్మెట్ ఖచ్చితంగా ఉంది. అయితే వెయిట్ ఎంత అనేది తెలియదు, దీని వెయిట్ హెల్మెట్ వెయిట్ వచ్చేసి ఒకసారి చెక్ చేయాలి వెయిట్ వచ్చేసి. సో ఇది టోటల్గా అయితే మాత్రం మీరు గమనిస్తే
ఎలా ఉందనేది కింద కామెంట్లో కామెంట్ చేయండి ఫ్రెండ్స్. ఎస్పెషల్గా మిమ్మల్ని అడుగుతున్నాను అనమాట. ఇక్కడ ఎయిర్ కండిషన్ నుంచి అయితే మనకు ఎయిర్ అయితే రావడం జరుగుతుంది ఫుల్లీగా అయితే మాత్రం. సో ఈ వీడియో లెంత్ అయినందుకు లాస్ట్ వరకు చూసినందుకు చాలా థ్యాంక్స్ అనమాట. ఎందుకంటే దీంట్లో ఫుల్ ఇన్ఫర్మేషన్ అయితే ప్రొవైడ్ చేయడానికి నేనైతే ట్రై చేశాను. దీంట్లో ఉన్నటువంటి స్పెసిఫికేషన్స్ అండ్ ఫీచర్స్ అనమాట. లోపల హెల్మెట్ పెట్టుకునే తర్వాత కూడా హెడ్కి అయితే మాత్రం ఎక్కువ భారం అయితే అనిపించలేదు. అంటే ఏదో పెయిన్ వచ్చినట్టు అనిపించడం అనమాట. మొత్తానికి అయితే తలకాయకి అయితే అద్దకపోయినట్టు అనిపించింది. ఇది వచ్చేసి మనకు ఏదైతే మనకు తలకాయ ఉంటుంది కదా, మొత్తం అతక్కపోయిందనమాట. మనకు హెల్మెట్స్ లూజ్గా ఉంటే అది మంచి హెల్మెట్ కాదు, టైట్గా ఉంటేనే అది గుడ్ హెల్మెట్ అని నాకు ఉద్దేశం. మీరు కూడా కొనుక్కునేటప్పుడు జాగ్రత్త. నా ఈ హెల్మెట్ సైజ్ వచ్చేసి ఎల్ వచ్చేసి. సో ఇక్కడ చూసారంటే చాలా ఈజీగా అయితే సెటప్ చేసుకోవచ్చు మనం దాన్ని. చాలా మంచి అయితే మనకు ఒకసారి లాక్ చేసిన తర్వాత అన్లాక్ దానికే అయితే అన్లాక్ అయితే కావడం హైలీ ఇంపాసిబుల్. అది మాత్రం కన్ఫామ్ అనమాట. ఎంత పెద్ద యాక్సిడెంట్ అయినా అది మాత్రం ఊరు రాదు 100%. అది మాత్రం చెప్పగలుగుతాం మనమైతే. సో అలాంటిది ఇవ్వడం చాలా బెటర్ అని నా యొక్క ఉద్దేశం అనమాట. సో సూపర్. సో ఫైనల్గా అయితే ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఐ రిక్వెస్ట్ ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్.